하얀 도화지 위에 검은색 흙이 뿌려집니다. 그리고 특수 제작된 진공 청소기로 흙을 빨아들이기 시작하는 한 남성. 도대체 그는 무엇을 하고 있는 걸까요? 그의 정체는 구독자 6만 명 이상을 보유한 샌드아트 유튜버 샌드브이아트입니다. 우리가 알고 있던 전통적인 샌드아트와는 전혀 다른 방식. 특수 제작된 청소기로 흙을 빨아들이며 그림을 그려 놀라운 작품을 완성해냅니다. 흙을 뿌리고 흡입하며 만들어지는 이 독창적인 예술. 그의 손끝에서 어떤 작품이 탄생할지 궁금하지 않으신가요? 여러분들은 누구라고 생각이 드시나요? 오징어 게임의 딱지남 공유입니다. 한 번 이기실 때마다 10만 원을 드리겠습니다. 10만 원 받고 싶으신 분들은 구독과 좋아요, 알람 설정 부탁드립니다.